Namun kau tetap tabah. Engkau telah mengerti hitam dan merah jalan ini. Ayah, dalam hening sepi ku rindu untuk menuai padi milik kita. Tapi kerinduan tinggal hanya kerinduan. Anakmu sekarang banyak menanggung beban. Selamat siang. 阿哥出來一趟哦，出來一趟阿哥了。做个燙个手哦，無咯。又無事哦，做冤枉哦，講。冤枉哦，冤枉哥。阿哥出來一趟哦，該做个燙又無事哦，做冤枉哦，哦，冤枉哥，樣啊。是哦，哦，樣啊。是咯，冤枉哥啊。該又無事做啊！𠊎麼个人驚，𠊎識驚無事做啊！𠊎無事做了，𠊎都無旅遊團啊！𠊎無事做啊！無食啊！無食啊佢啊！無食！無學當，冤枉哦！Engkau telah mengerti hitam。𠊎對面係正愛送阿哥分佢頭先。無𠊎做這趟𠊎正來看咯。洗金係愛洗金有个。這金跌價路就來跳板啊，跳板啊，這金。這係你个人做个，人分你跳3，1 gram，1 gram跳3。係做2 gram，2 gram係講2 gram。Berarti 600 mili，600 mili。6儕人分，一儕得到100 mili。一儕得到100 mili，berarti 100 mili都百三千。愛做有10個gram樣，有頭。係有好做哈。無做也係無變啊，無搞。𠊎做阿哥出來燙啊嘛。頭先𠊎送佢分个人，跳板，一兩跳板，做一兩个，做分个人。𠊎做麼个𠊎做有五兩樣啦，放佢來，先放佢，看見有人來買無？該lumayan啊。做來意思，自家出門做事也都放下來，阿哥你放來，等下番婆人會買哦，屋下你會買哦。因為你看多人做sawit啊，恁多人種sawit，jadi該係講叫啥來看看來剪無，看佢買會買樣。開佢跳七，開佢跳七，買減200千，每月跳板那樣。無開跳板嘛。自家做緊一兩跳板，係開跳七啊，佢減，哦，好，最基本跳板好無啊？將就了，你開跳板，該佢減哦。這個那mungkin無分人敢。佢跳七樣个，跳七跳八，跟毋上兩條。你記得記得哇，你做東西哇，你無賣20條哇。Malam龍伯，malam。你無賣到20條啊？20條啊啦，該人就恁貴啊，係講你可以18條都毋會貴个樣，吂上20條樣。你可以跳七跳八啊，毋會貴哇。敢若佢吂上兩條啊。跳七跳八个佢會減啊，減300千，減200千啊，berarti跳半啊樣啊。該pasaran，這個賣跳半來講話，這個可以跳七佢減200千嘛，將就等佢減哦樣。啊，這含咯，含咯，一開人家講，一開management business啊樣啊。該毋係單裝，該本錢毋係大，cuman no sedikit啊，毋係啊，no sedikit。用个mau，你裝pertama merintis memang困難。叫自家Tampalak mau咯，分人夾咯，夾走咯，分對面放等啊。分對面那樣啊。啊，咩啊，這咩啊，這啊。啊，這個啊。春甲湯，用湯做三條。𠊎做，𠊎無寫𠊎身份哦啊。𠊎同佢身份哦，會不湯不下來，你們呢？該無寫做樣啦，𠊎就會囥啊，等下人。無寫無鐳啊。所以𠊎上𠊎會走上走下，走上走下。該做你做，該做你做樣啦。該無寫啊，還用軟軟就接人去用溜頭，用軟軟就用白山用去跳板跳板用去，又做用溜頭。該啥啊？Kampung肚裡歇到用去啦，啥啊？都斷捨了，該个咧咧。在這裡面𠊎先頭那去。這裡定𠊎就小心去哦。蠻貴哦。你𠊎先先khawatir哦哇。𠊎先khawatir哦，你同𠊎做下了，𠊎想要買捨了樣啊，係無捨了，𠊎又會笑啊。會想要別堂尋哦，別堂間哦。係無落捨，𠊎有用苦人嘿。你喊𠊎你屋下你苦苦5日樣了，𠊎會不康不得咯。所以正𠊎會走出去做个尋你尋个尋你尋樣啦。該時間都用費又大啊。𠊎無買曉用點點屋下你苦啊。有伙計問𠊎个，你免結會鬧無个？你免結會鬧个，自家你自家做个。佢湊𠊎去運煞做，湊𠊎去運煞做，佢想rencana開bengkel。𠊎都還dalam一開，𠊎驚搣佢kecewa樣啊，𠊎驚搣佢恁kecewa樣。因為知，到自家會減了用現resiko是，自家是有隻tanggung jawab恁大話對於人咯哈。毋會講好好朋友，自家搣到毋好樣啊，都恁驚你知。Ber, ada rokok mana? Ber, ada rokok sini, Pak. Minum kah? Ngapa kau, Pak? Aku berdemam. Demam? Ndak minum obat di situ kan banyak obat. Paracetamol, Mixagrip. Sudah bilang sama kakak tadi, pernah bilang, "Ya, kali ini, Mas." Hah? Demam. Ngakiu. Ngakiu. Kang ngakiu. 𠊎這屋下裡𠊎selalu南部人。𠊎也毋識講人，該了不了不，𠊎會講你識飯你識，你愛笑，有麼好食你就愛食个。龍哥，辣哥講你tinggal tua咩？87了。龍哥，辣哥講你tanggal tua。87了。𠊎memang 87了，問你。𠊎87了。還有一兩三百條鐳做頭路路。有一兩三百條鐳做頭路了，啊，都毋會87了。才無一兩三百條鐳做頭路。愛尋一兩三百條鐳做頭路。仰會四五百千啊，無頭路。Engkau telah mengerti hitam dan merah jalan ini. 𠊎想galang dana。𠊎差毋多𠊎想galang dana kawan。𠊎今日啊，你今日做幾條啊？五上10條鐳啊！啊，難尋本啊！𠊎想galang dana哦。Galang成一兩百條个。有300條galang哦，300條夠做頭路。了大大去。了大大去。大本都做大頭路啊，細本都做細頭路啊。那麼𠊎2萬盾，用2萬盾釘啊，變个釘到今晡日啊，你會笑死啊！你會笑死啊，kawan！你會笑死啊！𠊎用2萬盾開𠊎變个啦，今晡日啊，釘到今晡日，乜好𠊎變个咯，開𠊎變个翻開轉去啊，用modal nekat啊。Tapi算到還有哪，還有食哪。𠊎這過愁到無洗落啊，樣啦。𠊎過愁到無洗落，係有洗落是毋會啦。用每日就last用幾百千、幾百千，用還有頭。因為在kampung住个生理，kampung住个生理，3日閹九豬啊，9日無豬閹啊。食毋飽餓死啊！你做條件咩豬个頭路啦？做條件咩个頭路？Indah Permatasari你無愛漚，你漚啦，你個人你个愛送啊bengkel收錢个呀？你個人你个愛送啊bengkel收錢个呀？等下，等下過轉來。等下過轉來，該減六七八千呢。你Indah Permatasari咧，𠊎捌毋曉甲你用口語人講話哦。𠊎曉甲你用口語人講話了，無騙你。𠊎知你比𠊎有高口个人啊。若老婆mana？你該洗短褲啊，佢都毋會啊。你該洗短褲啊，這佢都毋會啊。講過你該洗紙啊，這佢毋會啊。講過你啦，該洗紙啊，這佢毋會啊。你用个節目，你用个節目爛泥都封上邊人啊。講過你个𠊎老婆洗短褲啊，講過你个𠊎老婆洗紙用那洗gratis佢都毋會啊。你毋係嫌你啊？乜嫌你啊，你把今晡日把天長慢了，你知無？天長慢untuk分你啊，你把對人毋贏了。𠊎乜講騙你，往擺時mungkin啊，弄清吧，mungkin啊，分你用个來來兩吼。Tapi你今晡日啊，𠊎乜講騙你，你甲Rita寫字，甲Rita寫短褲啊，Rita都還毋愛啊。你都無好過人个人，你該對，你該分人。到你今晡日來啦，你掃个Herman Liu，你一隻人無本事辦个啦。到陣你用个Herman Liu講劫个你啊，講劫你都三年鐳啊。你過分，開分你，開分你mebel店啊，對啊。四五百條分你撩笑啊！你寫弄清你面前你講樣个電子牌。該Herman Liu都个往擺往擺，你都masa-masa都啦。你莫講Rita个生死，你甲Rita寫字一隻Rita都毋愛，你甲Rita寫短褲一隻Rita都毋愛。你把對人贏哦，知無？𠊎乜講大空𠊎，你對人贏哦，你無好對人了。你用麼个akun siluman來吧，𠊎也弄清吧，知道恁閒了，恁閒了啦。你用麼个akun siluman來吧，恁閒了。係个Herman Liu个鐳啊，你辦佢六條半啊，你辦佢。你用Herman Liu鐳个，你辦佢，啊，你過鐳啊，幾百條了，毋愛用个店。毋愛開分你一間mebel，用个賣你个書店了，mebel店了，分你來放火燒啊，你講。你講，嘎嘎咧咧樣啦。你來放火燒啊啦，你問𠊎毋知啊。你因為你都用个豬豬狗狗翹子，然後還無甲伊講，你用个條件咩會了。節目啊，節目Indah Permatasari啦，𠊎無甲你講，你都條件咩會了，你哈。你細貨一日你不將佢五包啊？你細貨一日你無本事處理啊？你細貨一日你將佢五包啊？你來分你三六千。該阿龍錢啊啦，贏過你10倍人啊，𠊎講你聽啦。往擺个阿龍錢个用牙牙，今晡日阿龍錢个牙牙法你看真來，你先看真真來啦。你看真真來阿龍錢个牙法啊，樣个啦，今晡日啊。Jangan. 𠊎無罵你。𠊎食个酒啊，你今晡日你看。𠊎 cuman bilang mau blocking Rita. Masa marah. 𠊎無marah，𠊎無marah。𠊎無marah你，你愛blocking Rita，愛blocking Maisa。該你个urusan。你細貨你看好無啊？屌你咩？你細貨啊，無在地屌雞，你細貨愛衝白講分你想下啦。你細貨分你想下啦，養我兩細貨啊，你番婆番交過老公啊，你番婆番交過老公了啊。你公你婆啊，你公你婆你爸个相啊，你老婆你細貨都𠊎還知手啊，做麼𠊎毋會搣你个樣啊？𠊎毋搶該兜啥。你姊妹人哦，你今晡日贏下到啊？你今人哦，你今晡日，你姊妹人贏下到啊？Bagi𠊎阿龍親个你隻細伢子啊？Bagi阿龍親个你隻細伢子啊，你姊妹啊？係你姊妹bertanggung jawab个人啊？那麼你毋會走去Sulawesi做啊？你番婆做你番婆啊？你就巴生你會得無tanggung jawab啊，在地屌雞啊，屌出兩三粒細貨無tanggung jawab辦得了啊！你免你強人啊，兩個脫手衝你啊，沒了。還得無經驗，還係booking Rita，你番婆你無本事養个人啊！𠊎毋係嫌你對毋住啊，姊妹啊，對毋住啊，𠊎毋係嫌你啊，𠊎毋係嫌你啊，對毋住哦，𠊎講你聽對毋住先啊。你番婆也你無本事養个人啊！兩三个細貨，今晡日你好買四箍蘇拉威西，所以你做𠊎嘴啊！你哥四五百條分，都分你啊！你還無本事做䟘來，你做𠊎嘴，你愛錢嘴啊，姊妹！你愛錢嘴啊啦，姊妹！你轉來拉拉你咧，你个𠊎趁𠊎做bengkel啊，你愛錢嘴啊啦！你四川話，你愛錢嘴啊，姊妹，你今晡日啊，你今晡日你姊妹咧，你愛錢嘴啊！無買你盡強出人，tapi今晡日你出人落了。無買你恁強出人，恁強講話啦，今晡日買你出人落了啊！你出人落了，𠊎吧，毋發起你个時代啊！毋會。這你乜還毋會stop，stop麼東西？你輸啊弄錢啊，對你乜你一間屋你又無，還來人啊，你姊妹啊！你姊妹愛強出人，出你乜知啊！你出掉你乜啊你啊！一間屋你無本事做，還來人啊！你轉清白講人弄懵你隻，你爸你姆啦，都還來煮了背還來人啊！該清白講煮了背嘛，上帝你爸你姆姊妹屋。你乜強人，你乜厲害人，你電子人啊！你乜強人啊，你乜厲害人啊！你乜愛做兩桶gerobak啊，就都三條啊！你做兩桶gerobak，𠊎anggap佢3日來做好無呐？𠊎anggap佢一隻禮拜來做好無呐？一隻禮拜來做呐，做兩桶兩桶啊，就三條啊！你春華，你個樣你轉來𠊎錢嘴啊啦！你姊妹，你姊妹咧，你個樣你轉來𠊎錢嘴啊啦！係Tampalak你可以出，Tampalak你可以出啦，陳雲輝你可以出。𠊎袂驚你，該老拜多都還毋會佮你人哦啊！你姊妹強人，你講阿嘴啊，該老拜多都還毋會佮你人哦啊！你講掉你咩啊？老拜多啊，都還毋會佮你人哦啊！會小禮哦，姊妹，今晡日你，今晡日你會小禮無啊？你恁強个人，你蘇老个事做阿嘴啊，做掉你咩啊你啊？你恁強个人，你恁厲害人啊，你趁下兩起啊，賣online啊，賣你咩紙啊你啊？單儕店開大大啊，哪放火燒个啦？賭繳賭輸超个鐳啊，你哥个鐳分你啊，四五百條啊，分你用个超啊，該店哪放火燒个啦？你講你咩紙啊你啊？你講幾擺啊，姊妹？你講阿嘴啊，你姊妹？Sebenarnya你還輸Tampalak个人啊，你輸Tampalak，你輸陳雲輝个人啊你。Cuman你強，你強到了，你強到了，你愛modus啊了，你愛modus啊了，還無人吧？吂愛用个人，你開online呢，該佮人討鐳，掠人討鐳啊。該分你條半，有隻分你兩條，有隻分你三條了，還無你最甜子啊。你用个生理做得掉你咩生理个，差毋多啊，掉你咩生理个，你做个掉你咩生理啊？你開online个啊，你開online之前買間買食路去間。你哥也分你四五百條，你做食路去啊，你做掉你咩紙啊？𠊎話，毋會佮你多講，你好知哦，你好夠了哦。你好噭了啊！𠊎毋會佮你兜講咧，你好知哦，你好噭哦。 Oke, kita sampai kedua. Ini jadi bakso nasi. 剛才講咧發達个妹啊，該姊妹開online該討條半，你討條半，該討兩條，該討一條啊。該食你食，online還買50鐳，佢用去學校komputer啊，該你買到兩副多少啊？你講啊，嘴咧，姊妹咧，咩咧？有樣無問佢索啊，Herman Liu个鐳六條半，有樣無，有樣無樣樣啊，Herman Liu洗爽你買做麼个啊？叫啊Herman Liu講急佢了啊，到兩副了，對兩半兩半了啊，你講啊嘴啊。食緊姊妹啊，這比該Tampalak比陳雲輝又過熱，你來講一聲嘛。還無跟人家做應出啊，姊妹啊，這搞了live啊，這比Tampalak比陳雲輝咧又過熱，你還無該兜人嘛做應出。還無該兜人做應出啊。佢个老拜多搣到生死兩萬一當个都還知啊。到尾老拜多會毋會佮姊妹啊，根本人啊，無會佮姊妹盡好咯。到尾會毋會佮姊妹啊。老拜多會無佮姊妹啊，你看啊。佢兩儕會無來去啊。姊妹腦屎垃圾啊！垃圾比該出腳步又過垃圾啊！姊妹腦屎啦，比該出腳步又過垃圾啊！佢爸佢姆搵窮白講个豬料背喺度啊，嘛生地个，𠊎都去了搵晒个地方啊！該姊妹都豬狗啊！根本你強都袂起，你姊妹你強袂起，無啦，你轉來你該錢在啊啦！你姊妹你轉來該錢在啊啦！姊妹啊，你轉來你該錢在啊啦！開mebel，開一間mebel，來放火燒个啦！開mebel來放火燒个啦！該本無本事堵堵啊！會堵兩副堵手啊，往擺該Herman Liu个時會只時候啊！叫佢分人家曉手啊，你講啊嘴啊，你講若姆豬啊！啊，若樣堵腳線啊，這掉若姆你啊！你姊妹這你強得買，你天窗滿好堵分你啊姊妹，無買阿龍親分你處處狗哈，狗處幫。你今晡日啊，你姊妹啊，你講啊嘴啊，你穿飯有難食个人啊。你姊妹啊，你一穿飯有難食个人啊。你看你Rita洗短褲啊，你Rita都還毋會，啊Rita洗短褲，Rita都還毋會啊，𠊎無講騙你啊。你姊妹啊，Rita洗短褲啊，該洗機啊，也佢都還毋會啊。若細伙也都還無信任你个人啊。若細伙啦，也都還無信任你个人啊，你講幾擺啊？呀，有人聽節目呀。你細伙也都還無信任你啊。你這耍為是做做啊嘴你啊，做掉若姆啊。你做啊嘴啊，你做若姆豬啊你啊。若爸若姆身家分你用手啊，你兄弟姊妹身家分你用手啊，你姊妹啊。你姊妹愛買online，啊，這个都阿姊分你騙到手啊，你乜也甲你打嘛？你个洗機个洗短褲啊，也佢都還毋會啊。你姊妹愛甲你打洗機啊啦，都還嫌呢，食嘛食啊。毋會講無經。毋會講無驚。若番婆子，𠊎一日無本事看抬起來啊！若番婆子，𠊎一日無看本事看抬起來啊！像若樣吊若尾人樣，若樣死堂人，你講阿嘴个啦，莫脫手衝去啦，無啦，你姊妹啦，脫手衝去啊！若樣死堂人啊！若袂驚啊，拿山喊啊！若尾養隻細伙，無摎人个來死樣啊，該惡跛了惡跛啊，吊若尾。養細伙了，無摎人个來死樣，該惡跛了惡跛啊！你用走去蘇拉威西啊！該人來妹分你吊項態度啊，呀，你還妹吵啊？你還妹來吵起來啊？該人來妹分你吊項態度，你還妹來吵起來啊？還𠊎毋會，𠊎話毋會知道恁樣。你都落哇，無驚無驚，該來來，你若根本你會激到𠊎咩？你把地下腳底，你等下你來節目，𠊎毋係講騙你个。你隻節目啊，地下腳底，地下腳底五項个人啊！𠊎老實講你聽啊！𠊎毋嫌你，𠊎老實講你聽，你地下腳底五項个人啊！你問到你陳偉峰啊，樣个啊？你問到你陳偉峰啊，你地下腳底都五項个人啊！你節目人啊，你陳偉出人，陳強出人啊，你地下腳底都五項个人啊！𠊎講你聽啦！你樣爛泥都風向壁个人啊！你樣爛泥都風向壁个人啊！你地下阿龍親个腳底啦，地阿龍親腳底，你地五項个人啊！𠊎毋係看衰你。若尾你搞隻番婆啊，也都還龍幫一班，若尾忒啦，就尾忒啦，薄甲薄忒啦，麼儕會毋知？麼儕會毋知你節目？你家也無本事做無會忒个人啊！𠊎爸𠊎姆無太太結婚討房，𠊎都無帶佢龍幫，𠊎無帶𠊎老婆去龍幫啊！若尾你搞隻番婆啊，也龍幫若爸若姆啊，就尾若來若去若薄甲啊！養到，毋係啥啦，養我兩妹一隻倈啊！兩妹一隻倈啊，你無本事處理啊，還無本事分佢食啊！你養你个自家也養毋飽个人啊！你講阿嘴呢？你講阿嘴啊，你个節目。莫擺時，恁多人重複你啦，恁多人重複你，你親像無理人。你今晡日咧，你轉來个愛錢嘴一日啦。你做做愛生事咧，你轉來咧，你愛錢嘴一日啦。𠊎分你生事咧，最做做啊。最做做愛分你啦，你愛轉來个錢嘴一日啦。Daripada你做个中間人个走狗啊！你哪驚死有替人家做工啊？你節目啊？你哥分你四五百條，四五百條分你買，就你哥都毋曉分你份本錢，分你份開買賣店了啊！你哥都分你買到驚了啊！你netizen，該這啊，這分你條半條半个啊，兩三條个啊，根本就做到你30零條啊，你問我應知無？你講阿嘴啊，你知無？含你嘴甜字啊，你嘴甜甜啊，含該人家毋會搣你啊啦，該人家毋會搣你啊。𠊎會講壞你，你乜可以來尋𠊎無？𠊎會講壞你，毋好來尋𠊎無？該樣形。你落到𠊎這兜靈骨啊，你講你兜嘴巴得𠊎掉你乜知啊？𠊎乜講太空个啊，你無本事，你無本事，像𠊎這樣形个本落子啊！你節目咧，𠊎乜講看衰你，你無本事，像𠊎這樣个本落子啊！係你本事咧，你个家庭咧，毋會抹到散家了啊！毋係你節目咧，有細貨，往下子咧，就出巴生去做了啊！你若番婆毋會分你醒啊啦，小妹若番婆分你醒啊啦，買幾百奶粉啊，這些，韓式奶粉啊，這，若番婆分你醒啊啦，你做麼幾百人，讓你比較大幾百啊，你講阿嘴啊。Bagus. Mai. Kak Rita bilang masih bagus Tampalak. Bisa enggak dan suka modus dan enggak mabuk tiap malam. 像若樣个狗頭狗腳，你樣个狗頭狗腳，死唐人，死唐人，唐春唐春个死唐人，你仰komentar，komentar个啦。你講大幾擺啊？你个肯定你基本个基本你300條用啊，條若咩？𠊎屌死若咩吼！你个肯定你基本你300條用啊，條若咩？你愛求證人，求證人無買頭來講話有呢。Terkecuali nga Susanti dan Cece啦。你都用selain dari你都用求證人，求證人，你無買頭來講話。Terkecuali dari nga Susanti dan Cece啊。哎，今日330，上。你咩？ Bawang putih. Bawang putih. 你餓死分人啊，屌若咩求證人。你講恁多，你都屌若咩，不然你餓死分人啊，屌若咩。該邊啊，屌若咩啊，分人殺該邊啊，屌若咩啊。人家無該邊啦，屌若咩啊，你看見啊？你們啊，龍親像人叫無？你們啊，龍親點你FB裡modus無？該邊隻隻真个啦，你全部該邊啦，呀，該邊。該邊，你都餓死你啊，屌若咩，該講話講講若咩機啊。你餓死人啊！你做你餓死人啊！屌若咩，你翹个講大話啦佢啊！若咩雞樣哦！ Iya bener, aku pakai body serum Scarlett Purple Kiss. Oh, tahu, tahu, tahu. Yang ini kan? Borong-borong, Jak. Borong-borong, Jak. Apa susahnya? Apa susahnya, Mak? 𠊎老婆，borong-borong呀，𠊎驚麼？𠊎總統啊，𠊎做麼會驚啦？𠊎總統𠊎毋會驚咯，驚麼幾擺？驚麼屌若面咯？𠊎總統啊！𠊎翹翹有時翹錢翹錢嘛，屌若面哦。擺𠊎試過，佢分人家puji，分人家paksa啊。無擺𠊎可以分人家puji，無擺𠊎可以分人paksa。你今晡日啊，你死唐人，𠊎tetap都講佢死唐人啊。死唐人呢，𠊎tetap講佢死唐人。剛剛講个有影𠊎。該个一部分死唐人，𠊎tetap死唐人。你實無知哦，你哦，那𠊎講一句話，你問𠊎係唐人無？𠊎tetap係唐人。不過該一部分嘛死唐人恁樣啊，該無用个唐人，了解乜知个唐人，該豬狗唐人，該盲生人个人。該selalu講壞人，該係唐人咩？該selalu講壞人，該係唐人咩？該都毋係唐人啊，該都豬狗啊，該禽獸啊，該。若姆知啊，𠊎屌若姆啊，知無？知無？𠊎屌若姆啊，若姆尋𠊎啊。若姆你叫過𠊎，你本人你叫過𠊎，知無？你知無？根本你叫過𠊎人啊！𠊎老實講，你叫過𠊎啊！你都還聽人做工啊？𠊎係無聽人做工啊？有若姆啊，知無？𠊎屌若姆，𠊎屌若姆，若哥會有聽到無啊？若姆哥頓頓𠊎呀？若姆哥頓頓𠊎呀？𠊎屌若姆啊，知無啦？無啦。若哥叫到鐳，若哥麼儕？若哥配有誰个面啊？若哥你學𠊎个節目啦，mungkin佢講𠊎太無用个人樣啊。係若哥你學𠊎个節目啦，佢還下講啊啦，真講講mungkin𠊎太無用个人樣啊。有若姆，若哥分你400條鐳做頭路啊，分你做無頭公案啊，每日都叫到兩副啊，叫到啊。啊，若姆哥來對𠊎呀？若姊妹若姆哥來對𠊎，喊若公來對𠊎，喊若爸來對𠊎。你太分細做，你姊妹把佢𠊎爸太分細做，𠊎跟本人，𠊎屌若姆啊，姊妹。節目啦，你識啦？你識啊？你識無啊？屌若姆！你兜个屌若姆人，屌若姆人啦，人笑你komentar，komentar屌若姆知啊！有komentar，可以komentar。Terkecuali 𠊎rugikan到你，𠊎無rugikan到你，所以你komentar乜條，你乜知人到。𠊎都無佮你共下食，條你乜你美圖有美無啊？你美圖無美女，你美圖無美女，你alamat你寄分𠊎，寄分你兩個老美婆妹啊，條你乜。該別人現在沒有交朋友看啊。𠊎個人啊，養你都啥盡多个人啊。𠊎個人啊，養你都人盡多个人啊，你知啊？你啥本事分叫啥認識啊？𠊎比較bansos係你就養了幾多啊？Bansos係用人个鐳吧，tapi𠊎係用𠊎單仔鐳吧。你來離職啊？𠊎買35個老豬肉啊！你每年還過糖，年年就買35個老豬肉啊！你都過糖，年年就買35個老豬肉嘛？𠊎無屌你咩多，你都認得先碰𠊎無屌你咩錢多啊？你有食堂認得𠊎無屌你咩多？會bilang A B C D樣咧，全部就講𠊎都無屌你咩錢多啊？Terkecuali你當過你个食啊，你當過你个食，𠊎hargai你。你要想komentar，你要想全部𠊎屌你咩錢啊？啊，你komentar咧，komentar無落腦咧，𠊎全部个。隻隻个都屌死你咩人啊！你戇死个人啊，屌你咩？你無做事人啊！係該邊啊，屌你咩啊？該邊來煎啊？該邊來煎啊？你愛屌你咩頭路啊？你講，你無本事啊！火無幾个，你還買真幾个啊？屌你咩雞啊你啊！𠊎寄online啦，要阿多人寄啊來啊，該貨來往辦幾鐳啊？兩百兩百先幾鐳分你，berarti你隻penipu呢，你姊妹來隻penipu呢呐。先喊幾鐳啊？你啥寄online，你先喊幾鐳啊？清楚係該先落keranjang咯，落keranjang kuning咯，落keranjang kuning pesan你啊，該个貨來係1萬鐳咯。你曉，你曉，你姊妹你曉。你毋係做大頭路个人，你做細頭路个人啊，𠊎出手衝你啦。𠊎無別人買，𠊎無別人買。呀，𠊎做煙啊啦。𠊎做煙根本就還行啊，還笑了啊。𠊎做煙姊妹就很，online啊，也買一些東西，你買掉，你還沒寄啊你啊。你買幾百元呀？做麼根本你姊妹無本事出𠊎啦？你無，做麼根本你無本事出𠊎啊？因為你話，你都𠊎腳底下个人啊，屌你妹，你聽真來。做麼你根本你姊妹你會無本事出𠊎了啊？你都𠊎腳底下个人啊，屌你妹，你食餐飯啊，亦都還難个人啊。出手重要啦，知無啦？原本係出來啊，這麼原本係出來啊，還講往里溝啊，會甲你嘛，你還本係出啊。這麼，這麼，你的啦，沒兩個小白啦。𠊎做大比你面的有個強啊。然後你按這個人啊，有咩？來出進來。 龍哥好minta maaf sama Kak Rita. Nanti kau udah kawin lari cimok. 而且你這種現在，你這種masukan的，沒兩個腳擺人了啦。現在masukan樣的，𠊎腳擺人啊，沒啦。該垃圾頭啊，也愛管佢人啊，垃圾頭啊，也愛管佢人啊。就係pangka lima，pangka，𠊎 pangka enam啊。𠊎垃圾頭，𠊎大垃圾頭啊，𠊎係垃圾頭啊，講。你用垃圾komentar，哼。該pangka lima也都還hormat𠊎啦。該pangka enam啊。沒了。你愛腳大講話啊？你在大陸愛腳大講話，你啥komentar咧？在你愛腳大講話人啊？你看，全部坐到死痛人啊！你愛用坐到死痛人了，你才大家講大講話个。你們今年啥過年把你們5kilo豬肉呢？𠊎買30零kilo，30零kilo豬肉，哎呀，5kilo食呢。沒人你阿哥來講啊，呀啦啦。Thank you kawan啊，thank you kawan啊。就愛講該一部分人，𠊎毋係啊，𠊎腳大，untuk分你啥全部啦。就講該一部分人啊。你豬狗豬狗人啊，豬狗豬狗死痛人啊，痛佢毋死，痛佢毋切个。𠊎阿龍親，𠊎有對拉人啊，𠊎有打拉人啊。𠊎有對拉人，𠊎有打拉人啊。𠊎兩萬條白沙糖人哈，好啊，一部分呢，條件咩知糖人啊，條件咩知糖人啊，啊，都死糖人，該種糖。你對拉𠊎打拉人啊。你个拉面𠊎啊？你个拉面𠊎啊？你个拉面𠊎啊？𠊎打你妹！你像你都條件咩知死糖人樣形。唐人拍殺唐人，唐人欺負唐人，唐人講壞唐人，𠊎屌若姆膣，全部𠊎屌若姆膣啊！還有拍殺唐人，人家全部𠊎屌佢姆膣啊！因為雞排，𠊎有驚adat。𠊎有驚adat。該adat麼人做个？你講麼啊？你無講麼，你還有？ 麼來沙龍？ 你兜屌佢姆膣个一部分个，全部坐到食堂人啊，屌佢姆膣人啊。 麼姓个？ 啊？ 麼姓个食堂人啊？ 該唐村个食堂人啊，屌佢姆膣啊。 那麼𠊎龍天沙拉麥。啊，𠊎龍天沙拉麥啊，你麼个啊？ 麼个你个真真？ 啊？麼你个愛食麥？啊？你做麼个啊，龍天？ 該佢當早先無講死人啊，著你个人。 著啦。 你講麼个，你麼基本都有呐。 你講麼个太有不會啊？ 你講麼个屌你姆膣樣啊？ 毋係，你係𠊎龍天啊，你講合對啊，講毋來啊，講毋來啊。 龍哥樣，龍哥樣。 你毋會知講龍哥，龍哥啊？ 你有幫佢講啊？个咧人上呢邊人啊，个啊，也安到个阿公間啊，安到阿公啊。Mana愛知啦。个咧上呢邊人咧，罵佢屌死个咩樣啊？你mana愛知啊？你按佢背，你按佢背。 𠊎毋會知mana愛知啊。啊，係你敢敢來啊？你敢來無啊？你哈？ 毋係，該樣缺失，該樣缺失，仰般處理个？ 打打，該處理啊！該你去處理啊啦，你去處理。龍哥，你去處理，你𠊎該會處理个。當然，恁樣細做細做个。啊，恁樣个啊。 係佢感傷了，𠊎分佢三搭奶啊，𠊎分佢三搭奶，無騙你个。 𠊎分佢五搭奶啊，𠊎該處理个。 𠊎分佢三搭奶。 啊，該處理个，該恁樣細做細做个，𠊎處理。 毋係，該termasuk食堂人啊，係佢無上termasuk食堂人啊。 打打食堂人啊，從你恁樣个處理了，𠊎問你記得啊。 啊，像有眼人。 啊，該種細做細做个有處理。 毋係，該咩還要記，咩還要記啊啦？連个子宮頭都還無嚇落个人啊，該。 該細做細做个有處理。真个咧。該把个年紀下，愛細做啊。 該都撥本雞啊，撥本雞哈。 啊，該咩撥本雞啊？別撥該個死个咯。該個細做啊，這不細做啊。把个年紀啊。啊，好咧，買啊。啊，你買啊。 你个𠊎講該一部分个食堂人，你會得成功啊？ 𠊎根本毋會，會笑死啊！ Berarti𠊎講會出著囉，毋係salah囉，該部分人應該罵佢死唐人kan？ 著啦，罵佢罵死佢啊，都無行業啊。 無行業，通出來死唐人啊kan？ Iya ka，無行業个吧？該係無行啊，罵死佢啊，愛做麼个？你都愛你恁貴啊，恁貴你寄買馬龍錢，該你寄係馬龍錢啊？講你聽啊。 嘛，有一部分都佢講，叫Rita，毋叫無敬Rita，叫無敬Rita。該Rita當苦啊，這都還無分你洗啊，你係个姐姐，佢喊你洗嘛，洗吧，你就係啊。 係啊，恁洗个。 該係死唐人啊。 打甲死唐人啊。就佢敢嫌你洗嘛，該洗个啦，你打死唐人啊。該兜樣，毋係，該兜樣狗頭狗腳，豬豬狗狗，你兜樣係屙屎盲硬，細伙子上來來吧？ 你盲好來啊！你盲好來。 自家咩知誒？從這方去講，你看那個時間，那個， 那個，沒事，這方 講你啊，講朝晨到朝夜，有朝晨到朝夜樣啦。你兩班个人个邊啊？ 你敢說嗎？你敢說個？出來啊！ 毋係，你先等下，邊先嘛好佢上，嘛好佢上。你等下邊兩半天，你該口話來對這個樣啊？ 喲，該恁樣細做細做，你來打個比方嘛？ 你講嘛，細做，全部都把佢都細做啊，因為𠊎跟个太上老君那隻都，跟𠊎都兄弟人啊。 咩？你細做啫。 你先等下邊，你因為跟komentar，你komentar啊，你朝晨到朝夜樣啊。 呀，𠊎這个細做啊，你敢不敢？你去講啊。 你無本事按咯，你無本事按咯，你無本事按咯。 𠊎有，𠊎本事按，tapi个細做啊。 你按个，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 你按个先。你按个先。 阿妹，阿妹，阿妹个。 佢無上，佢無上。 哦，該細做細做个咧。 係講𠊎按，係講𠊎都係樣按哇。朝晨到朝夜，intinya佢自家毋會騙錯，呀。該無食酒，人家頭到騙騙錯錯啦。 該你按到該無啊，哎咯，你細做細做了。哎喲，都分你去啦，分你去按，你起碼按𠊎啊。 你兩萬人个，你兩萬人个，你兩萬人个。 你細做細做啊，你講，𠊎喊佢上啊，按𠊎啊，喊佢上啊。 佢敢上，佢無客人。係佢敢上話，𠊎langsung佢分佢五條。 𠊎有你，你叫你敢上？𠊎去不了看來。啊，你敢上話？ 佢敢上，係佢敢上，係佢分佢五條啊。 佢敢上啊，真正个，買佢徛啊，你毋使去咯，佢毋敢上，你兩百都毋使去。 係佢敢上的，佢敢上的，𠊎langsung交佢嘛，𠊎langsung交佢嘛。 該你今日，你去對你去買？𠊎問你啊，哪一個對你去？ 有人上啊，有人上啊，有人上啊，有人佢敢咩啦來哦？ 毋怕，哪一個都好。就打拳啊。因為，哎。 今日佢都無重要人，selain Prabowo無接个電話，佢都juga無來接个電話。該Prabowo無？ 毋知啊，係幾擺無打。 今日佢無terima，selain咩Prabowo無接个電話，佢都叫錢人juga。 𠊎食上去啦，嘛打電話。 係嘛？但你都要叫錢人，叫錢人，講麼幾擺擺，講麼屌若姆擺啊！你都叫錢人，叫錢人，講麼幾擺擺，講麼屌若姆擺啊！ 龍哥hati-hati ama Niki cincin dia. Katit kamu. 係嘛？毋係做麼个，佢得katit𠊎，毋係做麼个。佢得katit𠊎，jadi kan，辣哥、肥哥、Niki cincin全部啊，共下解釋啊，這樣啊。啊？𠊎吧，還沒有啥錢啊，這樣啊。 Niki cincin，𠊎屌若姆。 但Niki cincin𠊎juga明知个，个人都，辦好壞人啊，𠊎淡薄來，佢兩萬講𠊎，講，你兩萬就少零食人啊。你愛佢上來，你表現个尋panggung个人，好，𠊎分佢隻panggung之樣啦。𠊎分佢panggung个啦。𠊎分佢隻panggung个人啊，哎，𠊎阿龍盡量本事分人panggung啊。淡薄來，你別佢兩萬講𠊎，𠊎都還點點啊。這你一部分个死唐人，死唐人。這你一部分个唐春，唐春个死唐人，你自家講你都屌若姆擺，𠊎都毋會生你知啊。𠊎還也毋會生你知个嘛。你上淡薄來，你仰講壞𠊎啊，𠊎都還點點啊。嘛𠊎分佢panggung个喲，sebenarnya𠊎有分人panggung个人。Itu merupakan orang-orang pengkhianat, merupakan orang-orang yang tidak mempunyai manusiawi itu. Kita tidak harus memberi mereka panggung. Karena saya ini menganggap dia teman, jadi saya memberi dia kesempatan untuk naik ke panggung, ayo, ini ya. 識緊个東西有分佢panggung个人啊。哎，sayang，你還食飯啊？Sayang，還食飯啊你？ Boleh foto-foto tangan tu. Baiklah, ngasuh, ngasuh. Apa, Bang? Bukan ada mandi, Bang. Barang-barang tu. Mang啦，𠊎講還做事，你老公還做事。係啦。順利，順利，順利來去啦。不拉屎了。到你今晡日啦，你也生痛啊啦，到你今晡日你也生痛啊啦。𠊎毋識rugi kan你兜儕，ya。𠊎juga毋識講壞你兜儕。難搞，難搞啦，人驚𠊎死个話，𠊎毋會驚你切忒。𠊎毋識講壞你兜儕話。𠊎毋識破壞你兜儕，人驚𠊎死話，𠊎毋會驚你切忒。因為𠊎知个一部分个死唐人啊，𠊎知个一部分个死唐人啊，到𠊎敢講死唐人啊，𠊎敢terima佢个konsekuensi哦，樣啊，konsekuensi你知啊。佢个bermacam ancaman佮resiko樣啊。𠊎講，該一部分个死唐人masa tersinggung。𠊎講該部分，唐村唐村个死唐人啊。到今晡日呢，該部分死唐人呢，都還係無用个人啊。不拉唐村唐村个。𠊎係無rasis啊，𠊎無rasis啊。Tetapi咧，唐人嘛，memang有一部分啊，memang無用个唐人啊，吊死个咩唐人啊。兩班𠊎袂用alasan講話，因為𠊎都毋識kacau佢兜儕，𠊎毋識佮佢兜儕討食啊，條命咩你想鬧𠊎，你無來殺𠊎啊。條命咩你想，你毋會看𠊎，你無langsung尋一隻pembunuh bayaran來殺𠊎啊。𠊎毋識佮你生死，你做麼个到這兜campur𠊎事情啊？你也講過你毋suka𠊎，ya，你kan可以，𠊎个beranda在你面前來講，你可以引走佢哇。係樣講啊？哦，該一部分死唐人來啊。該門前狗，唐人坐到門前狗啊，𠊎老實講，你看那唐人坐到門前狗啊。唐人對唐人了有事啊！你打生个拉妹看啊！你打生个滿都拉妹看啊！你打生个番人妹看啊！講嘴啊！該唐人對我啦，本來番人去啊，對我，本來番人打，該對人穿門穿手啊，你講啊，嘴你講掉你咩知啊？你講掉你咩？𠊎阿龍親了，歇了垃圾兜了，歇20年了啊！歇了房个兜，歇20年了啊！你垃圾吂識拍生𠊎啊？最拍生𠊎呢，唐人啊！最拍生𠊎呢，最豬狗个啦！講人家番婆細婆子，你這唐人啊！你都全部你一部分个，𠊎無rasis哇，𠊎無鬧人哇。Tapi𠊎講咧，唐人咧坐到門前狗啊！𠊎講咧，唐人坐到門前狗啊！𠊎敢樣講話啊？你Michael，Michael姐啊，莫講單單單巴拉，該日頭人啊打爆你啊！你毋使要了解龍狗啊，你毋使要了解龍狗啊，𠊎都掉你咩啊！該日頭人啊打爆你啊！該日頭拿東還打爆你啊！龍你恁惡咪？𠊎毋係講惡，𠊎有條理啊！𠊎毋係講惡啊，𠊎有條理，𠊎毋係惡啊！這世界上無惡人啊，該大棒打你媽樣，𠊎無驚佢啊！用𠊎惡，你毋可以來試啊，𠊎掉你咩啊，𠊎用𠊎掉你咩啊！𠊎毋係講惡啊，𠊎講該一部分死唐人啊，該MABT你使出來啊！𠊎毋驚啊，𠊎毋驚MABT啊！𠊎講該一部分死唐人啊，該MABT佢哪會terima無啊？毋terima，你該MABT aja，佢berkuasa untuk唐人啊！佢來membenahi𠊎啊！Tetapi sebelum佢membenahi𠊎，佢membenahi咧FB生死啊！本事無先那樣个啦。本事無先啊，樣形啊。佢sebelum佢吂membenahi𠊎，佢本事membenahi這FB生事無先啊，你吂，berarti係講佢無本事membenahi dari這个FB生事，berarti ada, berarti dalam arti ada,佢都乜netral人啊。你兜豬狗豬狗个祠堂人，你莫愛講你兜hukum个生事啦。你兜豬狗豬狗祠堂人咧，你莫愛講你兜tentang一个意思，講bijak个背樣个啦。你恁惡對，哎呀，你乜亂死人啊對你，𠊎都屌若姆人啊，你根本𠊎都屌若姆哇。恁惡對你，𠊎根本𠊎都屌若姆了哇。了麼𠊎袂驚人啊？𠊎都屌若姆了哇！𠊎了麼袂驚你？對你，你又會到，你賣啥？你賣啥先啊？𠊎都屌若姆喂！該垃圾隻𠊎都敢對佢啊！莫講你隻祠堂人，𠊎屌若姆豬喂！你不人家通春通春个人啊！你不人家通春通春个人啊！你惡阿嘴啊！你走風頭，走風頭通春个人啊！你惡阿嘴啊，惡阿雞掰啊你啊！你曉得做隻分享个。你曉得做隻門檻狗有哪？你有通春通春个人啊？麼个你个先生，麼个屌死个咩？你兜祠堂人樣？ 著啦，你兜祠堂人啊！ 你都屌若姆豬个樣，麼屌若姆豬个樣？ 啊？你兜祠堂人啊？ 你兜全部無用个人啊，樣啊？ 你兜全部無用个人啊！ 𠊎屌若姆啊，樣，𠊎屌若姆啊，樣啊！ 毋係你兜無用个人啊！你做麼人啊？ 麼个你个先生，麼个？ 啊？你兜祠堂人啊？你長吂啊，阿龍親啊？ 你麼个，𠊎屌若姆豬啊，樣啊，𠊎屌若姆豬啊，樣啊！𠊎毋會你屌若姆。你無上年紀吧？啊？你有上年紀無啊？ 走吂啊，走吂啊！你無照樣走吂，𠊎，你做得做𠊎兄弟，你曉做𠊎兄弟。 你有上年紀無啊？你去外邊。 咩，對對，對對，該咩分你屌死啦，該咩分你屌死啦，你，jadi， 𠊎毋愛，𠊎毋愛，𠊎毋愛。 該咩還恁後生啊，該咩還恁後生啊，18歲啊。 無用啊，老做人無用个話。自家做人，自家男子漢呢，自家男子漢啊，兩百啦，兩百咧，恁樣做人。會笑死啊！你男子漢个人啊，𠊎知啊。 你講屌若姆哦，樣。啊。麼个，你先生。 咩，你都無用做啊？見面。啊？ 講佢上來尋𠊎，你見佢打个頭那包了啊？ 你發了狂啊！你打死，愛對你幾身啊？你打龍錢？你係對你幾身啊？啊，對了你幾啊，恁樣對啊龍錢啊？你發了狂啊嘛？ 你佢真真死了哇吼，無錯，你佢真真死了哇。 啊，𠊎分你打包个他講啊。 死了啊！ 你發了狂啊嘛？哪儕敢對啊？該你佢啊，全部敢對啊？ 該你佢過驚淡薄啦，剛剛飛過。 該兩隻無得驚，該細豬細豬。 哈？ 毋係該細豬無得驚。 該樣係花羅碧妹，該樣係花羅碧妹啊！較細組啊，較無叫啥，較細組啊。 你毋記得每日收𠊎邊个人啊，收𠊎邊个收錢个好啦。 毋係較細組啊。到你會當啊，弄清啊。啊，你敢啊？你敢打你機無煞啊？啊，你敢打你機啦？你有等啊，弄清啊？𠊎都話你講。啊，所以敢打你機啊？啊，你敢來無啊？𠊎你機，𠊎敢打你啦。哪個還敢打？ 咩叫啥敢對，莫講對𠊎啦，對你啦，係佢叫啥敢對你啦，𠊎敢親个嘴親个無合，个公个嘴个親个無合啊？ 佢毋敢對你機。啊，所以你機咧，你對了啊，你對龍親个呀？ 這貨个買叫掉若命吼，你叫掉若命，你酒醉，你無多講多樣，叫你酒醉， 𠊎無知無知，無知無知啊！啊，啥敢對你機啊？啊，啥你敢來啊？ 你話分人家罵你了，你哈，你分人家罵你，叫𠊎掉若命， 𠊎無知哪儕罵𠊎啊？哪儕敢對𠊎啊？𠊎你記清楚啊？你講佢聽。 哪儕你點點，你分人家罵你點點。 𠊎毋驚喂，𠊎，哎喲，係較大主人驚麼東西？啊，該你 你哦，該恁多人愛你哦，該恁多人愛你哦，該恁多人愛你哦，真多人愛你啊！你講幾百倍到啦。 你敢敢對你機啊？啊，啥你敢對啊？啊，該親人非但把他該位講到，叫發病啊！ 知啊，把你𠊎面前你講阿妹，你淡薄仔面前你講淡薄仔妹咯，就還有个。驚咪幾擺。有咩好驚？想到往擺𠊎還翹个姿勢，分人看像一對死。將來佮人借鐳借來買米，還無人家借分你。你來驚阿龍親無本事辦佢，因為𠊎阿龍親無錢子。想來去巴郎，學當兩个糯米，還無人家學當分你。人生係生到翹，就當多苦，真係走無路。人生係生到翹，就當多苦，每日在娘在床我肚。想來鄉親戚親戚親來對𠊎走，𠊎當毋係一條狗。Mau ngantuk tidur. Kon Xiao Liang. Yo, Bang Long. 𠊎對你兜死唐人，𠊎對手佢啊。𠊎對你兜死唐人，𠊎對手佢啊。這akun siluman，akun siluman，這隻隻𠊎全部𠊎吊死个妹子啊。這akun siluman這，隻隻𠊎全部𠊎吊死个妹子啊。叫上有akun siluman，好人，好大幾百个啊。係佢真正好人，佢毋會做akun siluman咯。該全部死通人啊！Akun siluman个啦，全部無用个人啊！𠊎全部𠊎吊死个咩知啊！愛像𠊎阿龍親樣，毋係akun siluman啊啦！愛𠊎真正好人啊！該akun siluman个人，無用个人，該死通人啊，通春通春个人啊，吊个咩知人啊！該akun siluman全部無用个人啊！但係佢真正个人，比較个人，佢毋曉做akun siluman啊！Akun siluman咧，𠊎出就衝你啊！對了。對了。𠊎樣講白，𠊎毋會驚結到通人啊！𠊎毋會驚結到垃圾，𠊎毋會驚結到通人，𠊎毋會驚結到mandula，𠊎毋會驚結到番人啊！Benar kita katakan benar, yang salah kita katakan salah。垃圾salah樣樣打，通人salah樣樣打，番人salah樣樣打。阿龍，呢？𠊎驚麼？Hanya MABT urus 𠊎 aja, ha, MABT urus 𠊎 aja dia, kin buja. Tak ya, tak MABT aja. 𠊎問該个MABT今晡日啦，係个masa个太太啊，个大panitia。你本事urus這个FB apakah今晡日𠊎做最一錯个事情个樣啊？係你untuk urus FB吧？𠊎喊佢urus恁多人FB兩萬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 現在，你本事urus無樣啊？無hanya urus𠊎了啊？Nah, MABT aja𠊎都無樣嘢。Hanya pendiri tu一隻majelis，一隻majelis樣hin，majelis MA, majelis B, MABT, majelis warga Tionghoa樣hin。𠊎問佢本事處理手無啊？你FB人啊？無hanya處理𠊎吧？係你處理𠊎吧？你adil个人啊？你毋比較个人啊？你毋比較个人啊？𠊎驚麼个，bro？𠊎有驚。𠊎驚麼个東西？𠊎驚麼个東西？𠊎有麼个好驚？今晡日𠊎有麼个好驚啊？𠊎有麼个好驚啊？𠊎 Zainab个咩？就咩吼？𠊎 Zainab个咩啊？Saya mamanya Zainab。𠊎 Zainab个咩啊？過年鐳用錢有無个？係麼人？Majelis咩？哦，MABT, majelis, majelis咩？M, Majelis M Adat Budaya Warga Tionghoa樣哈。哦，MABT, Majelis, Majelis M, Majelis Adat Budaya Warga Tionghoa樣哈。今日喊佢來無？Emang kamu nggak takut Tampalak? 你Michael Michael dia katanya bukan pengkosyaw ada. Mai kong keng tambala, ni Michael Michael dia katanya bukan pengkosyaw ada. Ni kam kinya alamat pun ngai ma. Ngai pengkosyaw dia nyebut ah. Ngai mau pengkosyaw ada ngai sak sui ya. Ngai sak sui ya. Ngai jauh ngai cipai. Ngai sian ah, pinung ngai sian. Ngai sian sian ah, pinung ngai sian ah, ni sian ah pinung ma. Ni sian ah pinung ma. Anya meci anya sa sian ah pinung ma. Ah. Sian ah pinung ma, ni sa sian ah pinung aja. Ni sian ah pinung ma. Ah, ni sian ah pinung aja. Ni sa sian ah pinung ma. Ni sian ah pinung ma. Datang nah, tetap datang nah. Ini ai, si Tong Yin, si Tong Yin, tetap datang ah. Lamanya di Gang Nyur, Pak Kumbat. Ngai mesti kita Gang Nyur, Gang Nyur. Pokoknya ni tu nyin kai komentar dia cak-cak ke teu nya meci. Ni li komentar dia, komentar mau cak dia cak-cak ke teu nya meci. Cak-cak chen pun ke teu nya meci. Cak-cak komentar dia chen pun ke teu nya meci. Ni anak ngai ah, ni anak ngai ah, ni lai chim ngai aja. Kin bu ja lai chim ngai thong ngai aja. Ta si ngai aja, thong si ngai aja. 𠊎就會食笑，差毋多係食無？𠊎食了，𠊎食無？𠊎表姊嫁分人，𠊎今日一趟哦，早上愛做个，燙愛做好好咯。你看兩個條半嘛，得三條。兩號𠊎無少做，𠊎無少做，早上愛，係早上愛做好，𠊎無少做。𠊎無條件咩錢咯，𠊎咩驚無好利，𠊎驚𠊎無少做，𠊎驚𠊎無鐳好錢嘛，條件咩？𠊎驚𠊎無少做，𠊎無鐳好錢嘛。你都啥笑笑條件咩錢啊？你隻隻用笑，佢無笑笑的，全部隻隻个條件咩錢？你笑了，隻隻你笑了，笑笑成個全部个條件咩錢？驚咩？哦，你毋愛去條件咩？哦，你毋愛去條件咩？啊，你咩提尾啊，𠊎出過來啊！買飛機个幫手去啊，買飛機个吹手去啊，買骨頭个那打手出來啊！買骨頭个那手出來，你無讓𠊎燒啊？同𠊎你讓𠊎燒的，你無堵𠊎哇？同你堵𠊎的，你喊𠊎死𠊎敢哦？同你喊𠊎，𠊎敢啊？你買骨頭啊，隻的，𠊎都langsung改手去，該提一隻，𠊎就聽講啊，買棺材个吹手，吹手包手去啊。𠊎叫敢啊？叫上，叫你條用啊咩啊？阮个公司山啊，啊，該公司山會開提啊，該提會得啊。係講你毋條你咩出公司山咧，你無啥人个嘛？但你咩提不幫手，不吹手啊，你無啥人个嘛？你是敢啊？𠊎敢熱手，買骨頭𠊎敢熱手出來哇？𠊎買人，kawan。你無堵𠊎，都𠊎毋曉啊！你堵𠊎，都𠊎都曉啊！ Di Gang Nyur。 你無堵𠊎，都𠊎毋曉啊！你堵𠊎，都𠊎都曉啊！𠊎 𠊎最笨蛋人家賭𠊎个，𠊎最笨蛋人家賭𠊎个，對人家賭𠊎啦，𠊎最笨蛋个，𠊎出去搣分佢看。你莫喊𠊎，哦，你調用𠊎姆公司先啦，你姆公司先會問題啦。阿西个地方𠊎就係得無有頓度單个啊。𠊎一夜𠊎熱到天光啊！𠊎一夜𠊎敢熱到个地啦，个骨頭啊，𠊎敢徛出來啊！你莫單單𠊎話，𠊎一夜𠊎敢熱人个地，一夜敢熱到天光啊！你相信你可以賭𠊎啊？你賭，你姆地啊？你賭啊？𠊎熱个，你姆地啊？𠊎熱个。𠊎無本事熱了，𠊎毋係風暴流沙雲个人啊！人个阿姆地个本事熱个啊！你在叫啥哦？哦，叫你條阿姆啊，按公司上啦，該公司上也無問題啊，你講𠊎聽啊。你姆公司上也無問題啊，但𠊎熱个天無有沙拉來啊，𠊎就熱个。成功無辦法，五朋友沙立起來啦，一樣𠊎都langsung啦，𠊎改手佢啦。改手佢，該棺材个翹手佢啊，該骨頭了，𠊎熱紅來分你看啊。你莫賭𠊎話，𠊎有也放心啊。你賭𠊎了，𠊎有也放心了，𠊎敢熱手佢啊，你敢賭𠊎無？你敢賭𠊎無啊？今晡日你敢賭𠊎無啊？毋怕佢罵啥都好。你敢賭𠊎啦？阿嫂都熱你姆地樣啦，𠊎熱下佢啊。你莫賭𠊎啊，𠊎空心，𠊎貪火星，熱來時𠊎敢熱手佢哦。該人問𠊎敢打𠊎好無啊？阿嫂你喊𠊎打𠊎人打，你喊𠊎打𠊎人打，你喊𠊎打，有个人送𠊎打。你問𠊎敢對个飛機無啊？該人飛機也無對啦。就恁angker个地方，你問𠊎敢對个飛機無？𠊎對出你看啊！𠊎無騙你，bro。𠊎無騙你，阿嫂你賭𠊎都𠊎都敢啊，你無賭𠊎敢啊。阿嫂愛賭到毋會犯慣例來啊，毋會犯慣例，毋會犯政府个例樣啦。Karena kan你賭𠊎，你喊𠊎，𠊎都毋會敢，𠊎就會做分你看啊。該飛機嘛，𠊎牽該落去，𠊎望手佢啊，咪土地伯公𠊎推手佢啊。你都會敢無啊？你都會敢無啊？係你有相信你可以賭𠊎，係講𠊎袂驚个啦，𠊎推手佢啊，咪鬼都無把佢𠊎啊。𠊎都無神無鬼人啊。該閻羅王啊，講𠊎都把佢，𠊎都還恁閒來生死啊。該太上老君把佢，𠊎都還細久个啊。閻羅王了把佢，𠊎都還恁閒來生死啊。該太上老君把佢，𠊎都還細久个啊。你有啥有搞頭，你放心个啊。你有啥有搞頭，啥你放心个啊。你是放啊。你有啥好有甲做个人啊？你是根本就你是可以去个，可以去个啊，可以放个啊，你放啊。講對尾，聽聽。你毋係啊，Michael，Michael，Michael，這𠊎毋係講騙你啊，你𠊎熱，你毋係提啊，𠊎熱手你看啊。啊，為著該兩公子，為著啦，𠊎熱熱紅分你看啊，該骨頭个熱熱紅分你看啊。𠊎熱紅分你看啊。這世界个𠊎最驚人家擔當𠊎，人家無擔當𠊎，𠊎毋會驚啊。人家擔當𠊎，所以做分佢看。毋怕佢langsung買咯，佢毋就買咯，那假買隻，𠊎隻，那langsung開轉佢屋下去個，𠊎langsung該死路咧，該死少咧，開轉佢屋下去啊。看𠊎敢熱無啊？𠊎買人，該𠊎囥你囥个人哦啊，𠊎囥你囥哦，𠊎囥哦無分寸哦啊，𠊎囥了啦，無一隻，無一隻，無一隻你來好算个人哦啊。阿發你感冒啊？你𠊎一日咩體啊？𠊎一日出你看嘛？你怕佢買啥都好。阿發你賭𠊎啊？你賭𠊎？你賭𠊎樣呢？你敢一日無樣啊？該伯公啊，敢用好笑你啊？伯公啊，阿發你喊𠊎樣呢？你喊無𠊎啦，跟你喊𠊎。毋係𠊎愛做你喊𠊎吧？𠊎係敢用好笑你吧？𠊎敢用好笑你啊？𠊎搞驚啊！伯公啊，敢用好笑你啊？Tapi𠊎毋識想愛放火燒啊，伯公。𠊎毋識想愛放火燒啊，伯公啊，係講你喊無𠊎都𠊎都敢。𠊎問你愛賭幾多鐳樣？𠊎問你愛賭幾多鐳？阿生𠊎本事有幾錢啊？你敢賭𠊎無啊？𠊎毋係講騙你啊，各位。𠊎毋係講騙你啊，𠊎係有樣个信啊，𠊎係有樣个信。喊𠊎一日爸日姆日公日婆體諒，𠊎敢一日啊？𠊎敢一手嘢，𠊎敢一手，一隻𠊎敢過天光个啊。賭𠊎信也來了，𠊎囥信也來了。𠊎無驚了。你無，𠊎想到啊，毋係𠊎愛个，你喊𠊎个，𠊎係樣个心情嘛，𠊎係樣个貪火心嘛。Taruhan kamu berani nggak sekarang ke rumah Faiso atau Tampalak? 你哈？你本事基本个幾多鐳樣啊？係你無本事基本个幾多鐳，𠊎都掉你命誒！𠊎大膽一定愛去台灣。你買了，你買來了啊？係講𠊎本事去台灣，你本事無啊？你基本个幾多鐳啊？無啊，你幾多100千、200千啊？該你叫100千、200千，𠊎都掉你命誒！該𠊎你有鐳啊，就都毋夠，都毋愛去100千、200千，你啊有時你得3萬5啊，掉你命。阿生𠊎本事去到，毋怕佢Tampalak，毋怕佢Faiso會無，係𠊎去到佢本事通个𠊎。Berarti𠊎命索到𠊎通咯啊！係𠊎本事到𠊎，你本事辦𠊎20條無啊？30條你本事辦𠊎無啊？20條、30條你本事辦𠊎無啊？今晡日𠊎出去無去到哈？愛講欲愛講有做，莫講掉你命尾吧。你講欲愛講有做咧，莫講掉你命子尾吧。𠊎敢去吧？莫還要分100千、200千啊！你本事分𠊎20條、30條啊！你本事分𠊎30條無啊？掉你命！係你無本事咧，你莫賭𠊎啊！係你愛賭𠊎咧，𠊎賭大力去个。去了陳雲輝屋啊，去Tampalak屋啊，去Tampalak屋啊，去陳雲輝屋啊。你本事賭𠊎無先啊，樣形啊？𠊎看幾多儕，𠊎看幾多儕本事了，分𠊎無啊？𠊎去到佢穩定，佢mungkin牙下啦，佢牙下啦。佢敢吂知𠊎買啥？佢拿个臉个手還準到跌啊！个手拿个臉還準到跌啊！係你敢賭𠊎啦？愛賭有鐳無賭100千、200千啦？你本事賭𠊎30條無啊？𠊎今晡日𠊎出去車啊！啊，你這啥事情多啊？係講你無咧，你講𠊎，你又講咧，你樣掉你咩事通人咧？你敢愛講𠊎嘴啊？你愛勸𠊎嘴啊呀？你無30條鐳，你無賭𠊎。你無賭𠊎啊，bro。你無賭𠊎，𠊎只有也囥，樣个囥先啊。該垃圾頭一個亂無驚佢啊。不過隻陳雲輝个，隻Tampalak樣个，𠊎有驚佢。該个mungkin啦，𠊎去到該手那，還準啊，準啊，準到跌啊，還不要準到跌啊。你敢吂識𠊎買啥了？你吂識𠊎買啥事啊？該人个饅頭用个饅頭乾啊，強用理來理啊，這樣个段袂驚佢啊。無，你都掉若妹子个時，同人樣形。你問𠊎个你搞笑無？你問𠊎个你搞笑無？𠊎係毋係个你搞搞笑笑，bro？𠊎毋係个你搞搞笑笑啊！𠊎可以乜叫啥tunduk takluk啊！𠊎可以乜人家tunduk takluk啊！𠊎毋係講騙你，𠊎分佢準啊！𠊎分佢吧，你無看𠊎食了酒樣形？你食一兩三來啊，毋怕佢垃圾，垃圾个都無做賣啊！後來media裡底个，media裡，你食个若爸，你食个毋記來啊，你還沒裡頭，你還沒來。係講𠊎阿龍親毋敢，𠊎毋敢理解啊，𠊎毋敢理解啊。你愛理解啊，你係毋係恁少人聽哇？全部人聽到，𠊎對面人聽到啊，阿妹人聽到啊。𠊎乜像你兜樣，掉若妹，掉若妹，死痛人啊，掉若妹。哎呀，做隻門檻狗，掉若妹子啊。就變土。𠊎講驚你兜啥？𠊎無驚你兜死痛人。你垃圾這樣都無驚佢，無你兜死痛人。無死痛人，垃圾這樣都無驚佢啊！𠊎驚拉到面啊！該拉袂識人。𠊎這係20年啊，係講𠊎袂分垃圾食，早早分垃圾食咯。係𠊎袂分垃圾食，𠊎早早分垃圾食咯。𠊎對面你全部無拉嘛。𠊎kiri kanan depan belakang全部拉，啊，你這𠊎較痛人啊。你都有死痛人啊，咩啦？𠊎，你講啊，對啦，你啊，腳擺講啊啦。你愛腳擺講啊呀？掉若咩？你都𠊎袂驚，驚人啊？𠊎無驚人，麼儕个都無驚佢，閻羅王啊，樣都無驚佢，太上老君啊，樣都無驚佢，觀音菩薩啊，樣都無驚佢。但有satu還吂識看過觀音菩薩个人啊，太上老君啊，也吂識看過个人啊，閻羅王啊，也都吂識遇過个人啊。𠊎遇到閻羅王，毋知叫80年咯啊。𠊎个有啥講，你都掉若咩背？Emang你一orang takut sama kamu？𠊎無講喊人驚𠊎个，𠊎無講喊人驚𠊎个，𠊎知該兜人袂驚𠊎个，𠊎知該兜人袂驚𠊎啊。就慢點𠊎講你聽，掉若咩？你敢問𠊎敢去遇陳雲輝無？𠊎敢去遇佢，𠊎敢去遇淡白，你本事分𠊎叫10條啊？掉若咩？你聽真來。你無隻个本領，𠊎尋人做咩呐？該Prabowo啊，𠊎敢去尋佢啊？你敢問𠊎幾多鐳啊？𠊎去尋Prabowo啊？Prabowo啊，𠊎敢去尋佢啊？你敢問𠊎幾多鐳呐？𠊎去尋Prabowo先啊？該來樣形？毋係講隻陳雲輝，毋係講隻陳雲輝，毋係講隻淡白啦，該Prabowo啊，該總統啊，敢去尋佢啊？你掉若咩人，掉若咩人啊？你掉若咩人講，你咪幾擺掉若咩背樣好了。豬豬狗狗个人啊。你都有豬豬狗狗，死唐人，死唐人啊！ 做麼个，阿龍先做麼个？ 佢兜儕問𠊎敢尋Tampalak無樣啊？𠊎問佢，你本事毋會叫你𠊎尋Tampalak，該頭那𠊎打包分佢，𠊎講啊。 買啥事𠊎毋識咯。 毋係你兜人啊，佢問𠊎啊，本事尋Tampalak無樣啊？你敢尋Tampalak無？樣𠊎驚Tampalak。該Tampalak你毋驚佢在？ 𠊎毋識啦，該係啥事？ 13點啊，13點啊。 好，當然啦。 佢兜問𠊎敢尋佢無樣啊？𠊎尋佢，今𠊎驚佢都毋知擺樣啦。佢都，該都食毋飽東西，然後𠊎都毋會驚尋佢樣啦。𠊎去尋佢，𠊎尋佢，𠊎尋佢來講，𠊎驚毋知擺啦。係樣講嘛？ 無啊，毋會講佢个啥。阿龍親。阿龍親喂。 喂。 𠊎食完飯啦，𠊎落路。 毋好恁遽，毋好恁遽。 毋係，𠊎食完飯啦。你做麼个？你買啥？你買啥？ 你先啊，將軍啊，𠊎聽哦，𠊎Tampalak點樣講你啊？你念落去樣啊，𠊎笑。會有樣無樣啊樣啊，你點念落去樣啊？ 毋會講樣啊，會拿發狂會。 你毋係講發狂會啊，佢一粒就講你，一粒講你樣啊。 毋會，佢毋會講了，佢𠊎跟馬里佢仆街冚家產了，喊佢莫講个了。 佢跟 馬里，馬里佢毋敢講。 哦，你驚佢了，你驚佢了，哦，你驚佢了。 毋係，今年，今下間，今年間新年了，過忒了，毋會，敢毋會想念了。過忒等佢過，毋會想念名，還能念𠊎名，人都會知毋知去哇。 你毋係樣講仔，你毋係樣講仔，仔。 你樣般講，哎。 你係𠊎將軍啊，你係𠊎將軍，你記得記得啊？ 你將軍係麼東西啊？龍泉𠊎都毋知哦。 將軍啊，你先去啦，你先去啦，你要先人，你樣个拿到隻紅旗。 你有啥會安𠊎名會恁奇怪？你都安𠊎將軍，是非真安𠊎彭麗嘛？該麼意思哈？𠊎都毋分明哦。 係彭麗嘛，彭麗嘛，都意思出戰，出戰先去有隻大名，大名義人啊，將軍了啊，該天大噴燒人啊。 哦，該麼意思𠊎都毋分明哦，嘿。 來立啊，Tampalak來立，立說啊，這啊，你个聽咧，你吐咧樣个，吐咧隨便地方个komentar，Tampalak來立說啊，這Hakka，說啊，這Hakka。 𠊎同你講啦，連人了，國家毋死啊，念毋到人啊，佢念毋到𠊎啊，龍泉同你講，毋係佢話日日夜夜樣念𠊎名。念佢行咧，半秒下兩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 ，幾下位日無念𠊎名哎，日日這個秒下兩啊，恁奇怪哦，毋知小麗人哦。 Tampalak來立說你隻啊，這Hakka佢講。 該係發狂个人啊，係正常人啊，會還會說啊，過係人咯。 𠊎切毋肯話，𠊎切可能𠊎切毋肯話仔。 你讀書佢會嘛？幹嘛？佢拿𠊎名來討論啊，做乞食啊，拿𠊎名來做乞食啊，你了。 哦，頭先你用你咪講佢，但係根本你用佢，你今日你講佢做乞食啊？ 該毋係啊，該今日有人家comment同你講，有人家說𠊎，該毋係哦，佢毋係說𠊎，佢也會做到來食啊。佢毋係罵𠊎，從今日佢罵你啊，龍泉佢也毋知啊，啥分佢來，佢罵𠊎，該有人家分佢來。Berarti佢拿𠊎名來過去話你了。 Dengar, dengar. Itu ni kayak komentar, memang Aceh itu memang gatal, memang suka sama Tampalak itu. 幾擺啊，你毋係tolong醒了啦，才過騙呢。 Yo, Aceh ini memang gatal, memang suka sama Tampalak. 龍泉欸，佢人來問你啊，佢叫毋係𠊎愛佢，berarti你還毋係中意咯，係啊，你還毋係中意。 係啦，係啦，的確啦，該無可能啦。 都無錯係哦。該佢講空話，因為𠊎恁樣分佢鐳啊，佢認到𠊎啊，幫𠊎分佢鐳啊，毋曉啦，𠊎你不空啊。因為往擺了𠊎分佢鐳了，你都要弄錢，𠊎都買分人多咧，因為𠊎都係搞夾心嘛，你啦。因為𠊎係所以啊，因為呢，自家毋係親戚啊，自家無緊甲人討鐳啊，你了。做𠊎會拿到恁多鐳來搣佢了，先搣佢不空啊，搣佢跌神神經經啊，啊，緊啊，佢搣分𠊎搣到啊。 𠊎讀這課个文先，阿姐交到蘿蔔，阿姐交到蘿蔔，你阿姐，你隻阿姐memang恁害人呢个。 欸，做麼个𠊎會看毋到komentar啊，龍先？ 係，mungkin上有gangguan到那，成日你實有komentar。 Tapi𠊎這看毋到啊。啊，全部𠊎block忒到哪裡人啊？ 就你講，佢幫𠊎block忒到。 𠊎老公，𠊎老公𠊎會老，𠊎老公大𠊎6歲啊，兩擺會老。 𠊎老公大𠊎，就了人時辰講會到哪，在了人時辰講會。 𠊎細2歲零走，𠊎老公大𠊎6歲，兩擺會老。你大你老婆幾歲？該儕龍先，你大你老婆幾歲？ 5歲，5歲，5歲。 啊，係哇，𠊎老公大𠊎6歲止啊，兩擺會老。 毋會啦，毋會啦。 6歲都biasa咧。係哇。毋會老，𠊎老公，佢還無佢麼个，今下了，佢買架車，佢來租分人，佢毋會做恁苦了啊，你了，佢愛退休了，半退休。啥還有做？Tapi毋係像往擺樣日日做了，你了。 阿姐，阿姐jangan sok-sokan樣，阿姐叫你，意思你喊你無做啥个吧？ 有麼好做啥个？麼个叫做啥个？𠊎講你麼个叫做啥个啊，龍先。 你係恁像个13點个akun siluman都那个樣komen。 毋係，𠊎問你啊，龍先有麼好做啥个人生啊？ 係， 每隻人都會死啊，有人早早死忒啊，有人都盡老死啊，該每隻人愛死，有麼好做啥个？該人家講自家恁樣咩恁樣咯，哈？ Sebenarnya dia itu suka sama saya, Lung, gitu. 這擺你無同人愛走咯，龍先，𠊎毋會講咯，講你講會無？ 毋係，你memang啊，你有komentar啊，啫。𠊎，該𠊎無讀，該無意思咯。 毋係，tapi𠊎這間無看到有你請个照片呢啊。 啊，𠊎無讀啊，無讀啊，無讀啊，這個無讀啊，無讀啊。 你罵哪儕？啊，龍先，你罵哪儕？你罵麼个？ 𠊎罵該13點啊，真嘛。 你做麼會罵佢？佢搣啊，你罵佢？ 阿姐，人看嘴。阿姐，人看嘴。 欸，𠊎人看嘴，𠊎無看你嘴，𠊎無人看你嘴都好啊。啊，龍先。 佢，karena佢客人，nggak bisa ngang lagi樣啊，樣，有你老公个嘴，嘴客人，毋知咩嘴客人。 毋好講𠊎老公，𠊎老公佮你都無講，無關係，毋好講𠊎老公。 毋係，佢，無跟你念咯，Tampalak樣啦。 毋好講𠊎老公，𠊎念佢做麼个，𠊎都毋會轉印尼啊，𠊎毋會轉印尼。𠊎念你麼个？ Kawan對錯，kawan，佢毋會轉印尼，佢只無講念人係講阿姐，袂念人，佢係轉印尼了，錯在哈。 係啊，𠊎毋會轉印尼人啊，𠊎毋係講毋會轉，𠊎等𠊎來讀完書了，做事了，做工了，安安樂樂，𠊎先轉啊。𠊎無打算，𠊎無打算轉。 你懶尸人啊，你懶尸人komentar啊，𠊎讀你懶尸人komentar啊，姐。 哦。你毋會讀个啊？毋係講阿龍先，你恁閒，今晡暗你恁早，你會罵罵來啥？ 𠊎先罵个13點，𠊎看佢恁毋對樣講麼个啊。佢做akun siluman來搣𠊎，佢搣𠊎樣，佢做akun siluman搣𠊎啦。 哦。 叫𠊎騙來哦，再叫𠊎騙來，你會叫啊？ 毋知喎。 毋係你啊，毋係你啊，你想个啫，叫𠊎騙來，啊，別个人𠊎有做出這樣个事情啦。 你有騙人來咩？ 你啊，你係想意思啊，你係想𠊎識騙人來啊？ 𠊎兩班毋知啦，你問𠊎。 毋係，你𠊎識騙人來無先？你跟， 你你有騙人來，無騙人來，有人識你，無人識你，該你乜知了。 乜練到你个思想來想啊。 到咩？ 照你个思想來想啊，你13點樣，𠊎你FB裡騙毋來了啊，樣啊，講毋來了啊，無你都阿姐相信𠊎樣啊。 哦，該𠊎毋知哦，吼，弄清吼。 你毋來了啊，你毋來了啊，你毋來了啊。 𠊎毋知哦，𠊎毋分明哦。 咩你啊，𠊎立啊，白家今啊，𠊎立，𠊎FB裡頭識个人咩？ 你笑有無？ 咩，你啊用心啊，你啊用心啊，你跟後你來，你後你來。𠊎係用心个人無相樣啊。 𠊎了解乜知呢，你問𠊎啊，生氣。你笑毋係都毋係話。你笑係無？ 哦，係。係，著有个事，係，著有个事。 哦，乜係哦，人家講係，你講，你笑毋係都毋係話，人家講嘛，你毋需要聽个。 Aceh itu memang dari dulu suka sama Tampalak。Dia pun komen dia Aceh itu memang dari dulu suka sama Tampalak樣。 唉，講麼个都好啊，你該嘴生有幾個多？該嘴生有幾個多？佢愛講嘛，該就等佢去講哦，攏係毋會開毋會通啊。佢會講啊。 你思想難聽啦，根本來噻。 該乜樣般講啦？你教𠊎講咯。哎喲，認真个啦，恁樣你又講个，思想吼。該乜樣講，樣般講啦？你教𠊎講哦。 毋係你思想嘛，根本就不會恁好了樣啊。 該𠊎biasa係樣个，你樣。 哦，係，berarti你開放你腦屎有個寸分咯，恁樣咯。 𠊎都毋曉講話啊，攏錢。 啊，這你還 你老婆咧？你老婆啊，這 你有个是佢當過的。 你老婆盡強，運動啊，盡強沒有？盡強講自家个客家話啊，吼。 係。 會轉呢，佢講話啊，你教佢講係佢自家學啊，啊，攏錢。 𠊎跟教佢分20年咯哇，分20年嘛，生有講了喂。 哦。啊，係話佢講啊，盡強講啊。你屋下你自家講番話，定自家講客家話呐？ 客家話呐，客家話呐。 哦。啊，攏錢你還來同𠊎講話無？愛你愛等下，𠊎買東西。 愛呐，愛呐。 愛哈，愛你等下，你先講先了。啊，你先講先。 你跟𠊎I love you，佢真大個。佢買東西先，jadi𠊎放佢下先，放佢下先，𠊎去到差毋多，𠊎愛緊急哦。這你都用心个無？你騙地方你無做誒，你無做誒，仰講誒？哎呀，該講麼个兩三句話，用你點係用，萬一你恁無做誒人呢？Karena佢客人。你隨便地方毋曉做一隻，仰个，仰講誒，該就真久啦。𠊎將軍來到，你kan知在Iran个油per barrel幾多US dollar啊，樣个啊？仰你無做人呢？無komentar，上你都全部無做人啊。你講全部無做个人啊，該komentar你又緊上緊上緊上个人啊。無komentar，無麼東西。該乜分𠊎阿姐開心啊，知咯，𠊎曉讀你儕komentar咯。你儕下呢，曉到𠊎komentar一兩句，一兩句，斷啊樣。你都毋係樣个，毋係紅包兩三千个人呢。𠊎今日講个係兩個咧，𠊎係兩個來講翻譯啦，𠊎就很多啦。頭那緪緪啊，頭那緪緪哦。好，好，就自家做好了啊。你使愛再送少一點啊？Ketemu Tampalak。你講幾擺啊？你也念komentar。你念komentar，你講幾擺擺啊？啊，這個叫咩komentar？ Jagoan baru bicara jagoan. Ketemu Tampalak dulu baru bicara jagoan. 𠊎今下錄一聲。𠊎寫下兩個先。𠊎想愛幫阿伯一聲，剛剛翻譯，對啊。𠊎調指甲，𠊎做好了，𠊎送了分人了。𠊎做个一趟調指甲，𠊎都無生事了。𠊎幸福了啊！𠊎調指甲做好了，該又無生事了，𠊎幸福了啊！福到無定著个。剛才毋知會深，毋知會堅，毋知會曉，毋知會巴布啊，毋知會台灣、香港，多少了，深細多。因為你kampung肚裡底，你乜知你kampung肚裡底啊？分分啊，𠊎電腦分分啊，當然有做有做，無做都無做。哎，尋愛你，愛你用落，但恁樣落台灣。哎，尋阿姐阿家，阿姐阿家講，你有隻身份證，有人保你用。哎，尋肥肥地方，佢講有個籠包無用，自家來托，托垃圾用。冤枉哦，這兜人。所以懶尸人，懶尸人哦，有个狗孫，狗孫來弄出來啊。該兩萬來，兩萬來處理。該𠊎去到完全，你要處理，難處理啊。好，今日無得，𠊎這邊來个唱啊，歌先啊。Aini, selamat malam ya Aini ya, sehat selalu ya Aini ya. Aini,你龍哥毋會忘記你Aini, sehat selalu ya. Sehat selalu，天地神明會保佑你，南無阿彌陀佛。感謝semuanya。